สวัสดีครับ มื้อนี้มาพบพ้อกับช่องเฮียเองของมันดุงเนาะพี่น้อง มื้อนี้เมนูเพิ่มเติม แกงหน่อไม้ใส่เห็ด เห็ดเผาะกับไอ้เห็ดเข็มทอง แล้วก็ปลาหมึกแห้งเนาะพี่น้อง น้ำยานางขุ่นๆ มื้อนี้ มาพี่น้อง มา มาพี่น้อง ซดฮ้อนๆ นำกันเนาะ มาเด้อพี่น้อง ผักเฮาก็นี่ละ แบ็คกราวด์เฮา อันนี้ได้ข้าวสวยพี่น้อง เห็นบ่ โฟกัสบ่นี่ มา มาพี่น้อง บ่ได้หุงข้าวเนาะพี่น้อง นึ่งข้าวเหนียวแหม มา มาพี่น้อง มา แซ่บๆ พี่น้อง แซ่บๆ แกงรวมมิตรนะพี่น้อง หอมปลาหมึก นัวพร้อม ว่าจะตำบักแตงนะพี่น้อง เห็นตำบักถั่วกับ หิวแฮง มาเด้อพี่น้อง แซ่บๆ นำกัน แกงดูอยู่เด้พี่น้อง แบบแกงไอ้ใส่ปลาหมึกแห้ง ใส่เห็ดยูคาน่ะ แซ่บ แต่บ่ได้อัดคลิปพี่น้อง มันจะหอมเนาะ ปลาหมึก หอมนัว มาเด้อ มาเด้อพี่น้อง แซ่บพี่น้อง มือกับผักกันเด้อ แขน แซ่บๆ พี่น้อง กินกับข้าวสวยกะแซ่บนะพี่น้อง มันเข้ากันเนาะ ซ้อนน้อยโพดบ่ คั้นน้อยโพดบ่ แซ่บๆ พี่น้อง มาเด้อ แซ่บๆ นำกัน มาเด้อพี่น้อง มาเด้อ แกงกินเช้าแซ่บอยู่พี่น้อง แซ่บๆ พี่น้อง แกงหม้อหน่อยนึง พอดีแซ่บเลยนะ แซ่บๆ พี่น้อง ำก็ได้ แซ่บๆ พี่น้อง แกงเองแซ่บเองเนาะ ทั้งกินทั้งเล่อบัดนี้ มาเลยทุกคน มาเลย เข้ามากันเลย ซุมข้าวเช้ากัน แซ่บๆ พี่น้อง แซ่บจนหมูปากบ่ติงอีกคือว่าบ่ ท้องฮ้องอยู่พี่น้อง จะแกงกินอีกรอบอยู่พี่น้อง อันนี้แกงมาซุมกับพี่น้องเขาซื้อนี่ แซ่บๆ พี่น้อง แกงรวม แล้วพี่น้อง จะได้ลาพี่น้องนะพี่น้อง บัดนี้ ก็ขอฝากกดติดตาม กดไลค์ กดแชร์ ให้ช่องเฮียเองก็มาดูนี่เด้อพี่น้อง เป็นกำลังใจกันแน่เนาะ อย่าลืมกดบักกระดิ่ง จะได้บ่ได้พลาดคลิปใหม่ๆ แล้วพี่น้อง เราจะพยายามอัปเดตลงเรื่อยๆ เอาละเนาะพี่น้อง จังใดก็พ้อกันคลิปหน้าเนาะ ไปแล้ว สวัสดีครับ